안녕하세요. 곰곰이 생각하면 뚱곰이에요. 이번에는 이꼬지 프리티 아기들을 심어보려고 해요. 이 화분을 다시 재사용을 하려고 해요. 이번 연도에 심었기 때문에 영양분이 빠져나간 것도 없고 그렇게 병균이 있을 것 같지 않아가지고 그냥 사용을 한번 해보려고 합니다. 원래 저는 재사용하는 그런 거를 별로 좋아하지 않는데요. 이거는 이번 연도에 썼기 때문에 재사용해도 무방할 것 같아요. 잔뿌리들이 많이 생겼습니다.